ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުވެސް ޓީޗަރ މިކުދިންނަށް އާ ފިލާވަޅެއް ގެނެސްދިނުމަށް މިއައީ. ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން އިނގޭ ޓީޗަރ މިހިރީ. ތިކުދިން ތައްޔާރުތަ؟ އެހެންވީމަ މިއަދުގެ ފިލާވަޅަށް ދާނަން. ކޮން ކުދިންނެއް މިތިބީ މިއަދު އައިއްސަ؟ ސަލްވާ މުޙައްމަދު ކަމާލް. އައިޝަތު އީނާލް އާދަމް. ދެން މިކޮޅު؟ ޢަބްދުﷲ އިޔާލް އަތުހަރް. ނޫޙް ބިން ނައުފަލް މުޙައްމަދު. އެހެންވީމަ އެންމެ ފުރަތަމަ ހިނގާބަ ދުޢާ ކިޔާލަމާ ދޯ؟ أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الحمد لله رب العالمين. الصلاة والسلام على رسول الله. الصلاة والسلام على رسول الله. رب اشرح لي صدري. رب اشرح لي صدري. ويسر لي أمري. ويسر لي أمري. واحلل عقدة من لساني. واحلل عقدة من لساني. يفقهوا قولي. يفقهوا قولي. آمين. آمين. މިއަދު ފުރަތަމަ މި މުރާޖާ ޕްރޮގްރާމެއް ވީމަ، މިއަދު ކިޔަވަނީ ކޮން ސޫރަތެއްތޯ ބަލާލަން އަނބުރާލަމާ ދޯ؟ އެހެންވެ މިއޮތީ އަށްވަނަ ނަންބަރު ދިމާވެފަ. ކޮން ފިލާވަޅެއް މިއޮތީ؟ ސޫރަތު ތަކްވީރްގެ އެއްވަނަ އާޔަތުން ފެށިގެން 15 ވަނަ އާޔަތާ ހިސާބަށް. އިނގޭ؟ ކޮން ސޮފްހާއެއްގަ މިއޮތީ މި ފިލާވަޅު؟ ހިނގާބަ ސޮފްހާ ބުނެލަން. 586. 580. 586. 586. ވަރަށް ރަނގަޅު. އިނގޭ، އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މި ސޮފްހާ ހުޅުވާލަވާ. ސޮފްހާ. އިނގޭ؟ މި ސޮފްހާ ހުޅުވާލާފަ އަވަހަށް ހިނގާ ކިޔަވާލަމާ. މިއަދު ކިޔަވާނީ ޓީޗާޔާ އެކުގަ. ފުރަތަމަ ޓީޗާ އެއް އާޔަތް ކީމަ، ދެން ހުރިހާ ކުދިން ކިޔާނީ ޖެހިގެން އޮތް އާޔަތް. އިނގޭ؟ އެގޮތަށް ކިޔާލަން ތައްޔާރުތަ؟ ލައްބަ. ފުރަތަމަ އަޢޫޛު ބިސްމި ހިނގާ ޓީޗާ އެކު ކިޔަވާލަން. أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. ކުދިން ވާނެ ވަރަށް ރީތިކޮށް މުޞްޙަފް ބަލަމުން ކިޔަވަން. އިނގޭ؟ އެކިޔުކަން އިނގޭތަ؟ މިހާރު މިއޮތީ މިހާތަނަށް ތިކުދިން ދަސްކޮށްފަ ހުރި ތަޖްވީދުގެ ބައިތައް ދޯ؟ އެހެންވީމަ އެ ބައިތައް ތިކުދިން ވާނެ ވަރަށް ރަނގަޅަށް ފާހަގަ ކުރަން. އިނގޭ؟ ހަމަ އެހެން ދުވަސްދުވަހެކޭ އެއްގޮތަށް ތިކުދިން ހަމަ އެކި ކުލަކުލައިން އެކި ބައިތައް ފާހަގަ ކުރަމުން ދާނެ، ކިޔަވަމުން ދާނެ. އިނގޭ؟ ފުރަތަމަ އާޔަތް ޓީޗަރ ކިޔާލާނަން، ދެން ދެވަނަ އާޔަތް ކިޔަން ޖެހެނީ ހުރިހާ ކުދިން. އިނގޭ؟ إذا الشمس كورت. وإذا النجوم انكدرت. وإذا الجبال سيرت. وإذا العشار عطلت. وإذا الوحوش حشرت. وإذا البحار سجرت. އެއްބައި ކުދިން ޖިބާލު ކިޔާފަ، އަނެއް ބައި ކުދިން ބިހާރު. ކޮބާ؟ ރަނގަޅު އާޔަތް ކިޔާލަބަ. ކީކޭ އޮތީ؟ وإذا البحار. އަދި އެއްފަހަރު. ފަށާ. وإذا البحار سجرت. وإذا النفوس زوجت. وإذا الموءودة سئلت. ހުރިހާ ކުދިން އެއްވަރަކަށް ވަރަށް ބާރު އަޑުން ކިޔެވޭތޯ ބަލައްޗޭ އިނގޭ. ކީރިތި ޤުރުއާނަކީ ތި ކުދިން ވަރަށް ބާރު އަޑު ނެރެގެން އެ ކުއްޖެއްގެ އެންމެ ރީތި އަޑުން ކިޔަވަން ޖެހޭ އެއްޗެއް އިނގޭ. އެހެންވީމަ ޓީޗަރ މި ކިޔަވަން ޖެހެނީ ކޮން އާޔަތެއް؟ بأي ذنب. އެއީ ނުވަވަނަ އާޔަތް ދޯ؟ އަށެއްތަ ނުވައެއްތަ؟ ނުވައެއް، ނުވައެއް. بأي ذنب قتلت. وإذا الصحف نشرت. އިނގޭ، ޖައްސާލަން ތިބެއްޗޭ، އޭރުން ތިކުދިންނަށް ނޯޅޭނެ. އިނގޭ؟ ހަމަ ބައެއްފަހަރު އެ އާޔަތް ހަމަ ތަކުރާރުކޮށް ކިޔަން އެބައުޅޭ ތިކުދިންނަށް. އެހެންވީމަ އިނގޭ ޖައްސާލަން ތިބެން ތިކުދިން ކިޔަންޖެހޭ އާޔަތް ފާހަގަކޮށްގެން. އިނގޭ؟ ތިކުދިން ކީ ދެންމެގަ بأي ذنب قتلت ދޯ؟ وإذا الصحف نشرت. وإذا السماء كشطت. وإذا الجحيم سعرت. وإذا الجنة أزلفت. علمت نفس ما أحضرت. فلا أقسم بالخنس. އަދި އެއްފަހަރު. މިހާރު ދެންމެ މިކީ މިއަދުގެ ފިލާވަޅުގެ އެންމެ ފަހު އާޔަތް ދޯ؟ އަދި އެއްފަހަރު ތި ކުދިން ކިޔާ ބައްޕާލާ. فلا أقسم بالخنس. އެހެންމަ ވަރަށް ރަނގަޅު. އިނގޭ؟ އެހެންމަ މިފަހަރު މިއޮތީ މި ކޯޗެއް؟ ޕިއްޒާ. ޕިއްޒާ ކާންތަ ތި ކުދިން ވަރަށް ގިނަ؟ ކޮން ކުދިން އެންމެ ލައިކް ވަނީ ޕިއްޒާ ކާން؟ އެހާ ކާހިތެއް ނުވޭ. އެކަމް މިފަހަރު އެބަ ޖެހޭ މީގެން ކޮންމެސް އެއް ފޮއްޗެއް ނަގަން. އިނގޭ؟ ކޮންމެ ކުއްޖަކު ފޮއްޗެއް ނަގާނީ އެ ފޮތީގަ އިންނާނެ ތިކުދިން މިއަދު ކިޔަން ޖެހޭ އާޔަތް. އިނގޭ؟ މިގަޑީގަ މިފަހަރު ކިޔަން ޖެހޭ އާޔަތް ސޫރަތުގެ ނަމާއެކުގަ. އިނގޭ؟ އެހެންވީމަ ކޮންކޮޅަކުން ފަށާނެ ފުރަތަމަ؟ އެހެންމަ މިކޮޅުން ފަށާނަމޭ. އަވަހަށް ނަގާ. ފަހަރަކު ކުއްޖެއް ނަގާނީ އިނގޭ. ކޮބާ ކޮން ނަންބަރެއް އިނީ؟ ޠާރިޤް ސޫރަތުގެ 12 ވަނަ އާޔަތް. އެހެންވީމަ 4، ޠާރިޤް ސޫރަތުގެ 12 ވަނަ އާޔަތް. އަވަހަށް ފަށާ. ފަށާ އަވަހަށް. والأرض ذات الصدع. ވަރަށް މޮޅު. އިނގޭ؟ އެހެންވީމަ، މި ނޫހު ދެންމެ ކިޔާލި ގޮތަށް ކޮންމެ ކުއްޖަކު ވެސް ހަމަ އެގޮތަށް ޕިއްޒާ ފޮއްޗެއް ނަގާފަ، އޭގަ އެ އޮތް ހަމަ އާޔަތް ނަންބަރު ކިޔާލާނެ. އިނގޭ؟ ކިޔާލާއިރުގަ އަބަދުވެސް މި ބައިތަކަށް ވިސްނައްޗޭ ތި ކުދިން ދެންމެސް ފާހަގަ ކުރީމެއްނު ބައެއް ބައިތައް ދޯ؟ އެންމެ ރަނގަޅު. އެހެން ދެން މިފަހަރު މިކޮޅަށް އިނގޭ ހިޔަލް ބަލާލައްޗޭ. މިފަހަރު މި ކުދިންނަށް ޖެހެނީ ކޮން އާޔަތެއްތޯ ބަލާލަން. ކޮބާ ކޮން ސޫރަތެއް އޮތީ؟ ސޫރަތުލް މުޠައްފިފީންގެ 21 ވަނަ އާޔަތް. ވަރަށް ރަނގަޅު. އަވަހަށް ކިޔަން ފަށާ. އަޑުއަހައްޗޭ. އެއްކުއްޖެއް ކިޔާއިރުގަ ދެން ތިބި ކުދިން ވާނެ އަޑުއަހަން. އަޑުއެހީމަ ވެސް ވަރަށް ގިނަ ސަވާބު ދެއްވާނެ. ދޯ؟ ހިޔަލް. އަވަހަށް ފަށާ. يشهده المقربون. މާޝާﷲ، ވަރަށް މޮޅު. އެހެންވީމަ ދެން އަނެއްކާ މިކޮޅަށް ހިޔަލް. ހިޔަލް ނަގަބަ. ހިޔަލް މިފަހަރު ކިޔަވަން މިޖެހެނީ ކީކޭ އޮތީ؟ ސޫރަތު ތަކްވީރުގެ ކިތައް ވަނަ އާޔަތް؟ 6 ވަނަ އާޔަތް. 6 ވަނަ އާޔަތް. އަވަހަށް ފަށާ. ހިޔަލްގެ އަތުގަ މިތާ ބޭއްވިދާނެ. وإذا البحار سجرت. އަދި އެއްފަހަރު ކުޑަ ތަންކޮޅެއް ބާރުކޮށްލަދީބަ. وإذا البحار سجرت. ޙާ ރީތިކޮށް ކިޔާލައްޗޭ އިނގޭ. އަހަރުމެން މިހާރު ކިޔަވާފަ އޮންނާނެ ޙާ. ދޯ؟ އެހެންނު ޙާގެ މަޚްރަޖް. އެހެންމަ ވަރަށް ރީތިކޮށް ދޫ ފަހަތަށް ގެންގޮސްލާފަ ކިޔާބަ. ޙާ. ކަރު ފިއްތާލާފަ. ޙާ. وإذا البحار سجرت. ވަރަށް ރަނގަޅު. އެހެންމަ ދެން އީނާލްގެ ޕިއްޒާ ފޮތި މީނީ. އިނގޭ. ކާލައްޗޭ އިނގޭ. ވަރަށް މީރުވާނެ. ކީކޭ އޮތީ؟ ނަބާ ސޫރަތުގެ 40 ވަނަ. އަވަހަށް ފަށާ. އަޑުއަހައްޗޭ ދެން ތިބި ކުދިން. إنا أنذرناكم عذابا قريبا. عذابا قريبا يوم ينظر المرء ما قدمت يداه، يوم ينظر المرء ما قدمت يداه ويقول الكافر يا ليتني، يا ليتني كنت ترابا. މާޝާﷲ، ވަރަށް ރަނގަޅު. އެހެންމަ ހިނގާ ދެން ޕިއްޒާ ކަމާ. އީނާލްގެ ޕިއްޒާ ފޮތި މިއޮތީ ބާއްވާފަ. ބޭނުމެއް ނޫންތާ އެކަމް ހިޔަލް ބުނި ނުކަމޯ ދޯ. އެހެންމަ ހިނގާ ޕިއްޒާ ކަމާ ދޯ. ފަހަރު މިއަދު އަނެއްކާ ޤަލަމް ފޮށިން ތިކުދިން ގަނޑުކޮޅެއް ނެގުން. އިނގޭ؟ ކޮބާ ކޯޗެއްބާ ހުންނާނެ މިފަހަރު ގަނޑުކޮޅުގަ؟ ސުވާލުތަކެއް. ގަނޑުކޮޅުގަ ސުވާލުތައް ހުންނާނެ. އެ ތެދެއް ނޫން؟ މޭބީ. އެހެންވީމަ މިފަހަރު މިއޮތީ އެހެންމަ ސަލްވާގެ ޖަވާބު ރަނގަޅޭ އިނގޭ. އެކަމް ހުންނާނީ ސުވާލުތައް މިހާތަނަށް ތިކުދިން ތަޖްވީދުގެ ބައިތަކުން ދަސްކުރި އެ ބައިތައް އިނގޭ. އޭގެން ސުވާލު ހަދާފަ ހުންނާނީ. ދެން މީ އަލިފް ގްރޫޕް، މީ ބާ ގްރޫޕް. އެހެންވީމަ ތިކުދިން ބަލާލައްޗޭ މީނދަ. ވަރަށް ރީތި ސްޓާ ޗާޓެއް ވެސް ޓީޗަރ މީނަ ހަދާލާފަ އިނގޭ. އެހެންވީމަ ޖަވާބު ރަނގަޅު ކުރެވިއްޖެޔާމު ކޮންމެ ގްރޫޕަކަށް ވެސް ސްޓާއެއް ލިބޭ. އިނގޭ؟ ހިނގާ ބަލަމާ. ރެޑީ ދޯ؟ އާ ފަށާ. ފުރަތަމަ މިކޮޅު. ޓީޗަރތައް ދެއްޗޭ އިނގޭ. ކޮންމެ ކުއްޖަކު ސުވާލު ނަގާފަ ޓީޗަރ ސުވާލު ކޮށްލާ. އެންމެ ރަނގަޅު. މިހާރު މިއޮތީ އާޔަތެއް އިނގޭ. ބުރޫޖް ސޫރަތުގެ އާޔަތެއް. هل أتاك حديث الجنود. މި އާޔަތުގަ ހިމެނޭ ޤަލްޤަލާގެ ކަލިމައަކީ ކޮބާ؟ ދާލް. ކޮން ކަލިމައެއް އެއީ؟ ދާލްގެ ކަލިމައެއް. ވަރަށް ރަނގަޅު. ޖުނޫދު. އަލް ޖުނޫދު. އަބަދުވެސް ތިކުދިން ހަނދާން ބަހައްޓައްޗޭ. އަލިފް ލާމް އޮވެއްޖެ، އަލިފް ލާމް ބޭނުންކޮށްގެން ކިޔާލަން އިނގޭ. ކީކޭ ބުނާނެ؟ އަދި އެއްފަހަރު ކިޔާލަބަ އެ ކަލިމަ. އަލް ޖުނޫދު. އަލް ޖުނޫދު. ރަނގަޅުތަ؟ އެހެންވީމަ ސްޓާއެއް ދޭނަމޭ އިނގޭ. އަލިފް ގްރޫޕް ދޯ؟ އަލިފް ގްރޫޕަށް ސްޓާއެއް. އެހެންވީމަ ބާ ގްރޫޕުން މިފަހަރު ފުރަތަމަ ޔަލް ނަގަބަ. ޣުންނަގެ މިންވަރަކީ ކޮބާ؟ ޣުންނަ ކުރުމުގެ މިންވަރަކީ ކޮބާ؟ ކިތަން ހަރަކާތް މަޑުކުރަންޖެހެނީ، ކިތަން ހަރަކާތަށް ޣުންނަ ކުރާއިރު؟ ހަ ހަރަކާތް. ހަ ހަރަކާތަށް؟ ނޫން. ދެ ހަރަކާތް. ދެ ހަރަކާތް. ވަރަށް ރަނގަޅު އިނގޭ. ކިތަން ހަރަކާތަކޭ ބުނީ؟ ދެ ހަރަކާތް. ޣުންނަ ކުރެވޭނީ؟ ދެ ހަރަކާތް. ދެ ހަރަކާތަށް މަޑުކޮށްލަންޖެހޭ ދޯ؟ އެހެންވީމަ މި ގްރޫޕަށް ސްޓާއެއް ދޭނަންތަ؟ އެ ގްރޫޕުންތާ ރަނގަޅު ކުރީ ދޯ؟ އެންމެ ރަނގަޅު ދޯ؟ އެހެންވީމަ ޓީޗަރ ސްޓާއެއް ދޭނަން. ދެން މިކޮޅުން އަނެއްކާ އީނާލް. މިހާރު މިގޮތަށް މި ސުވާލުތައް ޖަވާބު ދެމުން ދާއިރު ހުރިހާ ކުދިން ރަނގަޅަށް އަޑުއަހައްޗޭ އިނގޭ. އޭރަށް ދެން ފަހަރަކުން އެ ސުވާލު ކުރެވޭއިރުގަ ތިކުދިންނަށް ޖަވާބު ދޭން ފަސޭހަވާނެ ދޯ؟ މިފަހަރު އޮތް ސުވާލަކީ ޣުންނަ، ހަމަ ޣުންނާގެ ސުވާލެއް އިނގޭ. ޣުންނަ ކުރުމަކީ ކޮބާ އޭގެ؟ ކުޑަ ވަގުތުކޮޅަކަށް މަޑުކޮށްލުން. ކިހިނެއް ވީމަ ފުރަތަމަ ކަމަކަށް ކޮން ކަމެއް އަންނަން ޖެހޭނެ ޣުންނަ ވާނީ؟ ކުޑަ ވަގުތުކޮޅަކަށް މަޑުކޮށްލަން. ކުޑަ ވަގުތުކޮޅަކަށް މަޑުކޮށްލަން ޖެހޭނެ. އެކަމަކު އޭގެ އަދި އިތުރު އެބަހުއްޓޭ ތަފްސީލް. ސަލްވާ؟ އަލިފް ދަމާލީމަ. އަލިފް ދަމާލީމަ؟ ނޫނަށް މަޑުކޮށް. ނޫނާ ދެން ކޮން އަކުރެއް؟ މީމާ. އެދިޔައީ ރަނގަޅަށް ދޯ؟ ނޫނާ މީމްގަ ކޯޗެއް އޮންނަން ޖެހެނީ؟ ޣުންނަ. ޣުންނަ އޮންނަނީ ކިހިނެއް ވެގެން ނޫނާ މީމްގަ؟ ސުކުނެއް ވީމަ. ސުކުން ޖެހުނީމަތަ؟ ދަމާލީމަ. އެ ގްރޫޕަށް ދެންތަ ޗާންސެއް؟ ތިކުދިން އަދި އެއްފަހަރު ބުނެބަ. ނޫން މީމްގަ ކޯޗެއް ޖެހެން ޖެހެނީ ޣުންނަ ކުރާއިރު؟ ޣުންނަ ކުރާއިރުގަ އެއްޗެއް ޖެހެން ޖެހެނީ، ސުކުނެއް ނޫން އިނގޭ. ކުރިއަށް އަންނަ އަކުރަށް ބަލާފަ. އަދިވެސް ރަނގަޅެއް ނޫން އިނގޭ. ކޮބާ މި ކުދިން އިނގޭތަ؟ ތަޝްދީދެއް އައިމަ. ކޯޗެއްގަ ތަޝްދީދު އައިމަ؟ ކުރިއަށް އަންނަ އަކުރު. ކުރިން އިންނަ އަކުރު. އަދިވެސް ރަނގަޅެއް ނުވޭ. މި ދެންމެ ކޮން އަކުރުތަކެއް ބުނީ އީނާ؟ ނޫން މީމް. ނޫން މީމްގަ ތަޝްދީދު ޖެހެން ޖެހެނީ އިނގޭ. މިހާރު އެހެންވީމަ މި ވީގޮތަކީ ދެ ގްރޫޕް އެއްކޮށްލައިގެން މި ސުވާލުގެ ޖަވާބު މިއައީ ދޯ؟ މި ކުދިން ބުނީ އަސްލު ޣުންނަގެ އަކުރުތަކީ ނޫނާ މީމޭ. އެ މީ ނޫނާ މީމްގަ ކިހިނެއް ވާން ޖެހެނީ؟ ތަޝްދީދު ޖެހެން ޖެހެނީ ދޯ؟ އެއަށްފަހުގަ ޖެހެނީ ކުޑަކޮށް މަޑުކޮށްލަން. ثُمَّ إِنَّ. އެހެންވީމަ އެއްވެސް ގްރޫޕަކަށް މިފަހަރު ކިހިނެއް ވާނީ؟ ސްޓާއެއް ނުދެވޭނެ ދޯ؟ ސްޓާ ހާފް ކޮށްލާފަ. އެހެންވީމަ މިފަހަރު ކޮން ކުއްޖެއް ނަގަން ޖެހެނީ؟ ނޫހު. އަވަހަށް ނަގާ. ނޫހުއަށް މި ދިމާވި ސުވާލަކީ ވަރަށް ފަސޭހަ ސުވާލެއް އިނގޭ. بَلِ الَّذِينَ كَفَرُوا فِي تَكْذِيبٍ. މީ ބުރޫޖް ސޫރަތުގެ އާޔަތެއް. ކޮބާ މިތަނުން ޤަލްޤަލާގެ ކަލިމަ؟ ބާ. ކަލިމަ؟ ތަކްޒީބް. އަދި އެއްފަހަރު. ތަކްޒީބް. ރަނގަޅުތަ ޔަލް؟ މިކުދިން؟ އެހެންވީމަ ސްޓާއެއް ލިބޭނެ ދޯ މިފަހަރު. ބާ ގްރޫޕްތަ؟ އަލިފް ގްރޫޕްތަ މީ؟ ބާ. ބާ ގްރޫޕް. އެހެންވީމަ އަދި އެއްފަހަރު ޓީޗަރ ގެންދާނެ. އެކަމް މިފަހަރު ކޮންމެ ގްރޫޕަކަށް ލިބޭނެ އެއް ޗާންސް އިނގޭ. ކޮންމެސް އެއްކުއްޖެއް ނަގާނީ. ގްރޫޕް އެއްކޮށް ޖަވާބު ދޭނީ. އަވަހަށް ނަގާ. ކޮން ކުއްޖެއް ނަގަނީ؟ އީނާ. ސުވާލަކީ، أرساها މި ކަލިމާގައިވާ މައްދުގެ އަލިފަށް ވަގުފް ކުރާއިރުގަ، ހާ ސުކުން އަދި ހަމްޒާ ސުކުން ނާންނަ ގޮތަށް ވަގުފްކޮށްގެން ކިޔާލާށޯ. ވަރަށް ފަސޭހަ. أرساها. ދަމާލާފަ ކިޔާލަންވީ ހަމްޒާ ސުކުނާ ދެން ހާ ސުކުނާ ނާންނަ ގޮތަށް. أرساها. ސަލްމާ ވެސް ކިޔާލަބަ. أرساها. ކޮބާ ހަމްޒާ ސުކުނެއް އައިތަ؟ ހާގެ އަޑެއް އައިތަ؟ ދަމާލާއިރުގަ ވަރަށް ރީތިކޮށް ދަމާލާފަ ނިންމާލަން ދޯ؟ އޯކޭ. އެހެންވީމަ މިފަހަރު ސްޓާއެއް ލިބެންތަ ޔަލް އެކުދިންނަށް؟ ޔެސް. އެހެންވީމަ ހިނގާ ސްޓާއެއް ދެމާ. ޓީޗަރ ހީވަނީ މޮޅުވާނީ ކޮން ގްރޫޕެއްހެން؟ މިފަހަރު މި ގްރޫޕުން ރަނގަޅު ވާން ޖެހޭނެ. ކޮންތަންކޮޅެއް؟ ދައްކަ. އެހެންވީމަ މިފަހަރު މި ގްރޫޕުން ނަގާބަ އިނގޭ. ކޮން ކުއްޖެއް ނަގަނީ؟ މިއޮތީ ސުވާލަކީ، جزاء من. މި ކަލިމާގައިވާ މީމް ތަޝްދީދު ޣުންނަކޮށްގެން ކިޔާލާށޭ. جزاء من. جزاء من ربك عطاء حسابا. އެހެންތަ ކިޔަނީ؟ މިހާރު ވަރަށް ރަނގަޅު އިނގޭ. ކަލިމަ ކިޔާލާށޭ ބުނީ އާޔަތް އެއްކޮށް ކިޔާލާ. މާޝާﷲ، ވެރީ ގުޑް. ކިޔާބަ. جزاء من. މީމްގަ ޣުންނަކޮށްލާފަ. ދެންމެ ހުރިހާ ކުދިން ބުނީމެން މީމްގަ ތަޝްދީދު ދެން ޣުންނަވާނެ ދޯ؟ جزاء من. ކިޔާބަ. جزاء من. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ކޮން ގްރޫޕެއް މި މޮޅުވީ ކުދިން؟ ބާ ގްރޫޕް. ބާ ގްރޫޕްތަ؟ ޔެސް. އެހެންވީމަ ބާ ގްރޫޕް މޮޅުވީ ދޯ؟ މާޝާﷲ، ވަރަށް މޮޅު. އެހެންވީމަ ހިނގާ ހުރިހާ ކުދިން ބާ ގްރޫޕަށް ކްލެޕެއް ދެމާ ދޯ؟ އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމް ވެސް މިހާރު މިއޮތީ ނިމިފަ. އެހެންވީމަ މިއަދު މި ގެންދިޔަ ހުރިހާ ހަރަކާތްތައް ވެސް ތި ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް މަޖާވި ކަމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. وعليكم السلام ورحمة الله وبركاته.